이제 이번 주에 아마 1차 공고가 나올 걸로 예상이 되고, 좀 정확하게 1차 시험일이 잡히니까 그걸 토대로 계획 잘 조율 이제 하셔서 무한 반복 암기로 가시면 되고, 잘 해결하셔서 올해는 잘 되실 거예요. 자연과학이나 이런 것만 너무 큰 실수 없고 법 과목에 뭔가 빠진 틈새만 없다면은 잘 해오셨으니까 고생 많이 하셨으니까 좋은 결과 나올 거고, 1차 공부하느라 그 고생 하셨는데 2차 갔을 때 또 비슷한 공부면 되게 지루할 수 있어요. 근데 여러분들 2차가 특허 같은 경우도 같은 내용이지만 접근법이 되게 많이 달라서 1차 합격하면은 또 흥미가 생길 거예요. 그래서 저 재밌게 다시 출발하실 수 있으니까 다들 1차 마무리 잘 하시고, 2차 수업은 1차 시험 끝나자마자 또 바로 시작을 할 거거든요. 그때도 재밌게 진행해 봅시다. 또 여러분들 지금 공부하는 게 힘들잖아요. 솔직히 그럴 때 상상은 좀 미래를 계속 상상할 수밖에 없거든요. 그걸로 마취를 시키는 거예요. 현재의 힘듦을. 그 미래의 멋진 상상 중에 이제 수기 쓰는 상상도 멋있게 이런 얘기 하나 써서 수기 남긴다. 그리고 2차 공부도 재밌게 한번 해보고 싶다. 소소하지만 이런 나은 미래를 꿈꾸면서 하면은 금방 2월 다가올 겁니다. 아마 2월 24일 정도로 예상이 되는데, 그래서 끝까지 저도 계속 하겠습니다. 네. 저 중간중간에 또 필요하신 부분 있으시면 카톡 주시고, 네, 네. 여러분들 모두 다 잘 되시기를 응원하겠습니다. 네, 네.